ইয়া আল্লাহ। ও বাবা, আমি তো করে ডাকি বেটি হুনা হইছো। আচ্ছা আব্বা, আপনার সমস্যা কিতা? আচ্ছা, ওই হুনো চাইন গো মাই। সমস্যা কিতা কইরায় নি বেটি তুমি? বাড়ির মাঝে কুনতা লইয়াও টুনটান লাগি গেলে তুমি ব্যাগ একটা লইয়া দৌড় মারি দেও। ওই তোমার বাবার বাড়ি তুমি যাওগি দৌড় মারি। আচ্ছা, ওই যে তুমি বাবার বাড়ি মুখে রুয়ানা ধরো গো মাই। আমার কিতা এলাকাত একটা মান সম্মান আছে না? মানষে দেখলে আমার কিতা, আমার ইজ্জত থাকবো নি কও চাইন? মানষে দেখলে কিতা কইতো আব্বা? হ্যাঁ, কিতা কইতো? আর আপনার ইজ্জত আছে নি? আপনে থাকা সত্ত্বেও আপনার ফুয়ায় আমার লগে খারাপ ব্যবহার করইন, কিন্তু আপনে কিচ্ছু কইন না, কিচ্ছু মাতইন না, খালি পারইন আমারে বুঝাইতে। ও মাই, আমার ফুয়ায় কিতা করলো? তুমি তোমার হড়ির লগে খারাপ ব্যবহার করলায়, হে দেখিয়া মাতলো, এর লাগি আমার ফুয়ার দোষ অই গেল নি? তানর যেহেতু দোষ নাই, তাইলে তাইন মাতলা কিতার লাগি হে? আর যে কইরা হড়ির লগে আমি খারাপ ব্যবহার করছি, তাইন হড়ি না ডাইনি, তানর লগে কিতা ভালা ব্যবহার করা যায় নি? ও কিতা কও বেটি তুমি? তোমার হড়ি অইলা মুরব্বি মানুষ, আর তুমি মানষর সামনে তো আমারেও কথাবার্তা কও যেন, আমিও তো কুনতা মাতি না গো মাই তোমার লগে। কিতা মাততা হে? অত মাতামাতির দরকার নাই, আমি আমার বাপর বাড়ি যাইরামগি। তিন কপালের হেরে দিয়া আমার লাখান ফুড়ি আপনারার বাড়ির বউ অইছলো। আপনারার কপাল বালা ইতার লাগি পাইছলা, এখন কিন্তু ধরিয়া রাখতে পারছো না, ইতার লাগি আমি যাইরামগি। ওই রে গো মাই, আমরার কপাল বালার লাগি তোমারে আনলিছি। ও বেটি, তোমার বংশ বালা, তোমার বাপ বালা, তুমি অত বেজালি কেনে রে গো মাই, আমার অখানটা কও চাই। কিতা? আমি বেজালি? আর এক মুহূর্ত না। আর এক মুহূর্ত নাই আব্বা। আমি আমার বাপর বাড়ি যাইরাম গিয়া। আপনার ফুয়ারে যদি ফাটাইন, তারপরেও আমি আমার বাপর বাড়ি থাকি ও বেটি, আমার কথা কান্তা হুনো রে গো মাই, যাইও না তুমি। কিতা হুনতাম আব্বা? হে? আপনে আমারে বেজালি কইলা। ছি, ছি। ও বেটি, আরে তুমি একলা যাইও না রে গো। দুঃখে খাইতাম গো। ও বৌমা, এরে অনো উবা রও গো। যাইতা যাইতা আমি ব্যাগটা আমার কাছে দাও, আমি না তোমার বাবা তোমার দিয়ে আনি। যাও রে গো মাই। যাও আর। ও বেটি, ও বৌমা। এরে, রাগ কমছে নি গো মাই তোমার, একটু বুঝার চেষ্টা করো। ইয়াল্লা আব্বা, কুনু মাত নাই, চুপচাপ করে দিয়া যাও। ইয়াল্লা, একটু বুঝো রে গো মাই। এই ড্রাইভার, এই ড্রাইভার, অনো খাড়া। ও বাবা, এরে, মানষর লগে খারাপ ব্যবহার করিও না। আপনার কাছ থাকি আমি ব্যবহার শিখা লাগবো নি, আমার ব্যবহার জানা আছে। কিতা অইছে? এ ড্রাইভার, এ ড্রাইভার কই ইলা চিল্লাচিল্লি করা কিতার লাগি? তোর কাছ থাকি কিতা আমার ব্যবহার শিখা লাগবো নি, হে? তুই অইলে সিএনজি ড্রাইভার, বার অইছস গাড়ি লইয়া টিপ মারতে করি, টিপ মার। আমি টিপ মারতাম না। কেনে মারতে না? আমার ভালা লাগের না। যাইতে না? বৌমা। না, যাইতাম না। আব্বা মাতিও না। তুই যাইবে, তোর বাপ যাইবো। ও বা মুরব্বি, ই আপনার কে? ও বাবা, ই আমার ফুয়ার বউ। ও বৌমা, গাড়ি এখান গেলে আর কত গাড়ি আইবো রে গো মাই, গাড়ি লইয়া আমার মাঝে ঝগড়া করা লাগে নি? তো ঝগড়া করতাম না তো কিতা করতাম আব্বা, হে? এ গাড়ি লইয়া বার অইছে কিন্তু হে যাইতো না কেনে? হের যাওয়া লাগবো। ও হুনো চাইন মাত, জোর যার মুল্লুক তার, আমি যদি না যাই তে আমারে জোরে লইয়া যাইবা কিনা কিতা? ও বাবা, ও বাবা, হুনো রে বাবু, ই বেটি একটু বেজালি, আমিও পারছি না, তুমিও পারতায় না, যাও গি রে বাবু। ও মুরব্বি মানুষ, আপনে কইছইন, এর লাগি যাইরাম গিয়া, নাইলে ইতা বেজালি প্যাসেঞ্জার আমিও গাড়িত তুলি না। কিতা তুলস না, হে? কিতা বেজালি প্যাসেঞ্জার? হে? তুই যাইবি কইছিলা না, আমি তোর গাড়ি দিয়াও যাইমু, যা। আমি যাইতাম না। না, আমি যাইতে না। না, আমি যাইতাম না। সুন্দর করি কই, যদি কও তাইলে যাইমু, নাইলে যাইতাম না। সুন্দর করি। আমিও লই যাইতাম না, বই থাকছি না। ও, এরে, যাও রে বাবু, যাও। কইলাম না আমার। বুঝছি ভাইসাব। জি অয়, জি অয়। না, আর কওয়া লাগতো না। বুঝছি ভাই, আমার বইন নানি, আমি চিনি, আমি চিনি। হুনউক্কা, আপনারও দোষ নাই, আর তালো ইতারারও দোষ নাই, সব দোষ আমার বইনর। আমার বইন একটা বেজালি, জি অয়, আমি চিনি, ভালা করি চিনি। আচ্ছা ভাইসাব, বুঝছি ভাইসাব। আচ্ছা, আর ই বিষয়ে আমি আব্বার লগে মাতমু নে, আর তাই যখন আমরার বাড়িত আর আউক ভাই, বুঝছইন নি? তাই আমি জানি ভাই, তাই একটা বেজালি। জি অয়। ওয়ালাইকুম আসসালাম। তুমি কিতা? না বুঝিয়া না হুনিয়া সকল দোষ বইনর উপরে আনি দিলা। পরে নু তারা মাথাত উঠিয়া নাচবা। তুমি কিতা মাতো? তুমি আমার বইনরে চিনো না? ইগু আস্তা একটা বেজালি। ইয়ান দেখো মাইনষর সামনে কথা কইতা নি, নিজর বইনর বদনাম মাইনষর কাছে গাইতা নি। ইখান কইতাম না, ইগু যে আর যে ইগে বেজাল করিয়ার না। আল্লাহ, তুমারেও আমি কিতা বুঝাইতাম, বুঝছো নি? তারা অইলো গিয়া বারা মানুষ। তারার গেছে তুমি বইনর বদনাম গাইতা, যত তারার দোষ থাকুক, তুমি তারারে বুঝাইতা, আচ্ছা ভাইসাব, অল্লা না হল্লা, আমরা বুঝাইমু নে, এসে তুমি নিজে আর কইরা কেন বেজালি। আরে তারা বারা অইলো কিলা? আমি তাইর জামাইর লগে মাতলাম, আর তাইর যে খাইছলত, ই খাইছলত আমি জানি, তারাও তো জানি লিছে। তো তুমি কিতা কও, আমি ব্যাপারে মাততাম না, কেন বুঝাইতাম না? আচ্ছা, মাতছো ভালা অইছে, শেষ। এখন আমি তো টেনশনো আছি, তুমার বইন যেহেতু ই বাড়িত আইরা, তো আমি অশান্তির মাঝে পড়ি যাইমু। আল্লাহ, অখন কেনে কইরায় তুমি কি অশান্তি দিবো? আল্লাহ, আমি এমনে কইরাম নি। তাইন বাড়িত আইলে আমার উপরে তাইন বেশি ইয়ে করলে না, অখান করিয়া দেও, অখান করিয়া দেও, কাপড় ধুইয়া দেও, আলাদা রান্ধিয়া দেও। কত কাম। আচ্ছা, বাদ দেও, আজান হয়ে গেছে, আমার কাম আচ্ছা, আছে। আম্মা কই আর আব্বা কই? আম্মা তারা তো আর আসে না। আচ্ছা, আমি তারার লগে তুমি তোমার মাত। আমি তো এর লাগিও মাততাম, আমি তো এর লাগি এই ব্যাপারে মাততাম চাইরাম, তুমি বুঝরায় না? কিতা মাততাছি? আমি তো আম্মা আব্বারে তুকাইরাম, কই তারা? আছইন ঘরো, তুমি তোমার মাতো, আমার ঘরো কাম আছে। তুমি একটু কইও, আমি ডাকরাম। ওই জন্য কোনো স্টেশন নাই। কিতা বুঝিস আইলা? তুমি একটা দূরে। আইতাম না তে কিতা করতাম গো মাই, হে? তোমরা আমারে এই কুনানো বিয়া দিছো? কেনে বেটা, কিতা অইছে? দেখো নি বিয়া দেওয়া যায় গেছলাম না নি, হে? তোমার গাড়ির বুঝা অই গেছলাম নি? কোন রকম বিয়া দিয়া আমারে গাড়ি থাকি নামাইছো? কিতা অইছে বেটি, তুই ইলা মাতস কেনে? ইলা মাততাম না তে কিলা মাততাম আম্মা, হে? আমি জামাইর বাড়ি সুখে শান্তিতে আছি নি, হে? অশান্তির মাঝে আছি তো। আমার হরিয়ে সাতায়, জামাইয়ে সাতায়, আমার হউরে আমারে সাতায়। ইয়া আল্লাহ, ইয়া আল্লাহ, ইয়া আল্লাহ, ইয়া আল্লাহ। ই কিতা কও বেটি তুমি আমারে? আমিও তোমারে সাতাই? ও দেখো চাইন বিয়াই, বেটি ডেইলি বেজাল করইন, একটা দিন মিস নাই বেজালো, বুঝছো? ও বারোই গেছে ফট করি লাগিয়া ব্যাগ একটা লইয়া। চিন্তা করি দেখলাম, আমার ফুয়ার বউ আমার দায়িত্ব গিয়ে একলা। ঘর ঘরাই বড় এলাকার মানুষে দেখলে কিতা কইবো, আর মান সম্মান যাইবো। আপনারা এলাকার মানুষে দেখলে কিতা কইবো, আমার মান সম্মান যাইবো। অখন দেখা যায় বেটিয়ে কইন আমি বেজাল। ও তাইলে আব্বা জাগাত। আপনারা এলাকার মানুষে দেখলে আপনারার ইজ্জত যাইবো। ও আমি ফুয়ার বউরে আইনা উগাইয়া দিলাম, অখন বেটি আমারে দুষিলে। হ্যাঁ? কিতা বেটি? তুই কিতা আদিল কিলা কিতা জামাইর ঘর কররে নি? দুই দিন বাদে বাদে ই তোর লাগি যায় কিতার লাগি বুঝলাম না। তে লাগবো না নি? আমি কিতা বান্দি নি? আমারে কিতা ই সংসারো পাঠাইছো নি বান্দির কাম করবার লাগি, হে? হারাটা দিন তো হকলর কাম কাজ ফুট ফরমাইশ আমার হুনা লাগবো, আর না হুনলেও আমার লগে মাইর লাগি যায় আমার হরিয়ে। মিছা কথা বিয়াই। বেটিয়ে তো কুনু কাম কাজও চিনইন না। বেটির কাম কাজ আরো উল্টা করা লাগে। হ্যাঁ? ও হুনলায় নি গো আম্মা, হে? আমি বেলা কাম কাজও পারি না। কিতা গো মাতো না কেনে? আমারে কিতা কাম কাজ শিখাইছলায় না নি? আপনে কিতা বুঝাইতে চাইরা? আপনে বুঝাইতে চাইরা যে আমার ফুরিরে কাম কাজ না শিখাই আপনার বাড়ি বিয়া দিলাইছি না নি? ও আল্লাহ, ও বা হুনো গো বেন আমি কই। বেটিয়ে কাম কাজ চিনে না যে কইলাম, বেটির উল্টা কাম কাজ, বেটির হরিয়ে করা লাগে। অখন বেটিয়ে দুষ দিলাইরা বেটির হরি। ইতা হুনইন, ইতা দামা চাপা মাত মাতইন না যেন। আমার তো ফুয়ার বউ ঘরো আছে, আমি তো আমার ফুয়ার বউর লগে কাম কাজে সাথ দেই, এর লাগি কিতা গাইয়া গাইয়া ফিরা লাগে নি? আম্মা, আর খালি অতা না তো, আমি ঘরর কাম কাজ না করলেও নানি, তাইন আমার লগে উটুটি কুটকুটি করইন, কইন কুনু কাম কাজ পারি না। আর আম্মা, তাইন খালি উঠিয়া কইন তানর মার সেবা করতাম, তানর বাপর সেবা করতাম। আর অতা লইয়া আইজকে দরবার অইছিল, ইতার লাগি আমি আইছি। বালা করছস আইছস। আমি কিতা তোরে ইকানো বিয়া দিছি নি বেটার মা আর বাপর সেবা করবার লাগি নি, বান্দিগিরি করবার লাগি, হি? আমার ফুরি ঘরো থাকতে পানি এক ফুটা ডালিয়া খায় না, হিনো গিয়া যে অত কাম করের, অখানো তো শুক্রিয়া। আরো করতো নি কাম, হি? বিয়াইন, অখন আমি বুঝিলিছি, প্রশ্রয় আপনেও দিরা। এরলাগি তো কুন্তা লইয়া লাগলেও বৌমা ফট করি বাড়িত আইবো। কিতা করতাম তে? আপনারা আমার ফুরিরে জ্বালা যন্ত্রণা দিবা, অত্যাচার করবা, নির্যাতন করবা, আর আমার ফুরি বাড়িত আইলে আমি বিদায় করি দিলাইতাম না কিতা? ও, বুঝছি, আমরা জ্বালা যন্ত্রণা আনলাম না। জ্বালা যন্ত্রণা দিছইন না। আচ্ছা। জ্বালা যন্ত্রণা দিতে কিতা কম দিছইন? আচ্ছা, বুঝছি গো ভাই, তুমি একলা একলা আইরা দেখিয়া, আমি কইছি একটু আগুয়াই দিয়ে আই। ও আইলাম, ধরো, তোমার ব্যাগটা নাও, আমি যাই। ই কিতা কন? ব্যাগ ধরতো কেনে? আপনে ভিতরে আউক্কা। ধরো, বৌমা লও, ব্যাগ লও। ভিতরে আর যাওয়া লাগতো না, আমি যাইরাম। যা বুঝা সবটা বুঝি নিতে। এইবার এই কাম। যা বুঝা সবটা বুঝি। আয়, আয়, ভিতরে আয়। বৌমা, বৌমা, ও বৌমা। জি আব্বা, কুনু দরকারে ডাকলা নি আব্বা? অয় গো, ডাকলাম, কিতা করায়? আব্বা, আমি তো ঘরর কাম কররাম। ও, সব সময় রে গো মাই, তুমি কামো খুব ব্যস্ত থাকো, সময়ও পাই না, বুঝছো নি? নাও কইরাম গো মাই, সব সময় তুমি কামো কাজো ব্যস্ত থাকো, ঘরো কামর মানুষও নাই, বুঝছো নি? কিলা যে কইতাম, নিজের বিবেকও বাধে। আব্বা, আপনে কিতা কইতা কইলাউক্কা, কুনু সমস্যা নাই। না, তেমন কিচ্ছু নাই গো মাই, হো। মনো, আমার জানো তো, আমার একটু চা নিছে, একটু চা খাইতাম। ও আচ্ছা, আচ্ছা, চা খাইতা? ইখান তো কইলে অই যায় আব্বা, ও তো যে চাপ আমি চা দিয়ার আপনারে। আব্বা, হ্যাঁ। আপনে রোদের মাঝে বই রইছইন কিতার লাগি? রইদো নায় গো মাই, ছায়াতো আছলাম। ওর গো দিন কিতা দেখো, ও রইদ, ও ঠান্ডা, ও মেঘ, ও গরম। জি, আব্বা, কে কে আইলো? কিতা বে, তুই আবার আইছস নি? দেখছো নি আম্মা, আমি আওয়ার লগে লগে আব্বা উঠিয়া কইরা, "কিতা বে, তুই আবার আইছস নি?" তে কইতাম না নি তে, তোমার আবার আজ আবার কুনু ঠিক ঠিকানা আছে নি? এমনও আছে, এদিন সকালে গেছো, বিয়ালে আবার আইছো। তুই না মাতো কেনে তুমি আমার ফুরির লগে? তে কিলা মাততাম তে? ইয়া আল্লাহ আব্বা, বিয়া দিবার সময় তো আর আমারে দেখিয়া দিছো না। কেনে? জিক্কা দিতাম না কেনে? সিঙ্গল ফ্যামিলি জিক্কা দিলাম। হ্যাঁ? দেওর নাই, ননদ নাই, কেউ নাই, এক হউর আর হরি। হ্যাঁ? এরার লগে তুমি টিকতায় পারো না গো মাই। তো হউর আর হরিও আমারে সাতাইয়া খাইলিরা, তারা আমারে সংসার করবার দিরা নি? হারাটা দিনও আছে না খালি আমারে সাতানি। ও, হুনো, কি যার মাটির মানুষ, কত মায়া করে তাইরে দেখলাম আমি। তোমার গো মাই, যে একরি বুঝছো নি, তুমি আসল বেজালি, তুমি মূল বেজালি, তুমি জেনারেল বেজালি। আব্বা, আব্বা, তুমি চাপা বাড়িত আইছো নি, মাত বাড়ানো। আমার দুষা দুষি, কত সুন্দর ফ্যামিলি বুঝছো নি, তাই একলা আমরা বেজালি, যেন যাকে বেজাল করে। ও হুনলায় নি আম্মা, হে, আমি বুলে বেজালি, তে আর যাইতাম গি নি? উবা রাখ, আমি মাতি। এরে, তুমি ইতা কিতা শুরু করছো, হে? আমি কুনতা বুঝলাম না। ফুড়িগু তার হউর বাড়ি থাকি জ্বালা যন্ত্রণা পাইয়া বাড়িত আইছে। অখন আইয়া আওয়া মাত্র তুমি লাগাই দিলায় অন্য নমুনার মাত, কিতার লাগিয়া? ফুয়ার বউরে কিতা, ফুয়ার বউর সামনে মাতে কিতা, ফুয়ার বউরে মাথাত তুলায় না কিতা, হে? ই আমি কিচ্ছু বুঝলাম না। তুমি এক মাতছো না দিকে আর মাতো গেলায় গিয়া। হে? বৌমার সামনে আমি কিতা মাততাম? কিতা মাততাম? তাই যে দোষ ইখান স্বীকার করা নাই। ও যে তাই এত বড় সাহস, তাই একলা আইলো, বুঝছো নি? ইতা তো অভ্যাস খারাপ অই গেছে। কিচ্ছু অইলো না, বাড়িত আইলো, বাড়িত আইলো, হ্যাঁ? আব্বা, ইতা কিতা অবস্থা? আব্বা, আপনার মাথাটা ঠান্ডা করুক্কা, দয়া করি অশান্তি বাড়াইবা না। কিতা? একলা আইতো কিতা? তাইর হউরে আনিয়া দিয়া গেছইন, তাই কিতা একলা আইছে নি? হ্যাঁ? হউরে দিয়া গেছইন মানে? বিয়াই কই? বিয়াই কই তে? তাইন তো ঘরো আইলা না, চউখ দেখাইয়া গেছইন গি। তানরে কত করি কইলাম, "আউক্কা ঘরো চা খাইয়া যাইবা।" কইরা, "না, আমি চা খাইতাম নায়।" আম্মা, কিতা যে মাতো বুঝছো নি? ইখান আইবা কিলাখান? ইখান, কারণ তারা তো দোষী, আমি তো কুনু দোষ করছি না, অন্যায় তো করছইন তারা। ইখান আইলে নু গলাত ফাড়া মারি ধরা অইবো, ইতার লাগি আইছইন না। ওই, ওই। অইছে গো মাই, মুখখানটা বন্ধ করো। তুমি বিয়ার আগে সাতাইছো, অখনো সাতাইরায়। ও বেটায় সংসার করে না নি? বেটিয়ে সংসার করে না নি? কত সুন্দর সংসার করে, কুনু অসুবিধা আছে নি? কত সাতাই নি কেউরে? বের করে নি? ও হুনলায় নি আম্মা, হে, আমি বালা বেজাল করি। বেজাল। যাইতাম গি নি গো, আমি আর ইখানো থাকতাম না। এই, এই, রাখ, রাখ, রাখ। কিতা অইছে? তুমি বেশি মাতরায় নি? আমরার লাখান যদি হউর হরি আমার ফুড়িয়ে পাইতো, তে তাইও সুন্দর করি সংসার করলো নে। মাথাত তুলিয়া রাখলাম নে। ওই। অইছে আর হেকরি দেখাই না, আমার ফুড়িরে কি আর অইলাম না। তোমার টান বুঝছো নি? তুমি বাদ করছো, তুমি ফুড়ি বাদ করছো। ওই না, যখন আমার খান্দা। ওই, ওই। হ্যাঁ? আব্বা, মাতরায় না দেখিয়া? আব্বা, আপনি মুখখানটা বন্ধ করে দয়া করে। আম্মা, মাতার কাম নাই, এই ছোট ফাঁক করো, যাও, ছোট যাও, যাও, হুনো, ইনো কিন্তু কুনু বেজাল করতে পারতে না, মনো রাখো, ইনো বেজাল করলে অসুবিধা আছে। ও হুনলায় নি, আমি খালি বেজাল ও কইয়া রাখলা। তুমি বারবার খালি এক মাত মাতো কিতা লাগি, আমার ফুড়ি বেজাল করবে, তুমি তো বেজাল লাগাই না। বুঝছি গো মাই, বিয়া দিছি, বুঝছি, আমার সহ্য না, আমি যাইরাম। কিতা করো, কিতা করো? বলো যা। করে যা। আবার দেখো। এরে ঠিক আছে। তুমি আমার ফুড়িগু তো আইসা মালটাকে খালি বেশি মাতরায়, বুঝছো নি? তুমি লাইবা লাইবা, তুমি লাইবা লাইবা, বুঝি কিতা বুঝাই চাই, উল্টা আরো প্রশ্রয় দিলে। কিতা প্রশ্রয় দিছি? যাও, যাও, করে যাও। বৌমার পক্ষে না, ধরে ধরে মাতরায়, আবার লম্বা লম্বা মাতরায়। ওই, ওই, আইও, বৌমা না হইতে পারলো না। আব্বা, মাথা ঠান্ডা হোক। আপনি কি করে যত্ন ফেলে ফেলে হোক, আর আমি চা দিলাম, চা। দাও গো, মাই ভালো করে একটু চা দাও, এটা মাথা গরম হয়ে গেছে আমার। সুমি, ও সুমি, সুমি, একটু ভাই আছেন? ও বন্ধু, কিতা করে? আমি কইলে অইব না, আমার কত কাম কাজ ফালাই করবো মানে, রান্না। তোমার কিতা রান্না? রান্না? দুপুরে তো আমরা হানি দানি শেষ, আর রাতের রান্না তো অত জলদি রান্ধো না। ও দুপুরে রান্ধো, আমি আবার রান্ধলাম। কেনে? বুঝা যায় তুমি আসমান থাকি পড়ছো, তুমি কুনতা জানো না। তোমার বইনর লাগি আলাদা রান্ধা লাগে, তুমি জানো না নি? কিতা কিতা কও? তাই না, আমরা যেতা খাই, তাই ইতা খাই না, তার লাগি আলাদা আমার রান্ধা লাগে, আবার কষ্ট করে। ইতা কিতা মাতো তুমি? ইতা তো আগে আমারে কইলায় না। তোমারে কইতাম, তোমারে কইয়া অইতোটা কিতা? তুমি গিয়া তোমার বইনর লগে দরবার করতা বাদে আমার দোষ অইতো, আমি তো মাইর দরবারও না রে শোনা। আরে, মাইর দরবারও তুমি যদি নাও থাকো, এরপরে আমায় দিবায়, কারণ বেজালি তো বাড়িত আইছে। অয়, আইছইন বাড়িত, আর আমার লাগি অইছে মহা বিপদ। ই এক অবস্থা দেখো চাইন। এমনেও তো বাড়ির মাঝে কুনু কামর মানুষ নাই। আছে নি কুনু কামর মানুষ? আস্তা না। বাড়ির কাম আমি একলা আতে সামলাইরাম। এর মাঝে তান লাগি আলাদা রান্ধো, আলাদা, এর বাদে তান কাপড় চোপড় ধইয়া দেও। আর আমরা যে খানি খাই, যেলা মাংস রাঁধছি, তাইন ইলা খাইতা না। তান লাগি কষানি লাগে আলাদা। মাছ বিরান করতাম আলাদা। ইতা আমি অতটা কিলা করতাম, কও চাইন? আল্লাহ, এগু বেজালি, যে সব সময় তা করে। ওই যে একটা না একটা খালি। তাইন তো বুঝতা, তাইন তো বুঝ না, তাইন বুঝইন না নি যে আমার কষ্ট হয়, দুই আড়া করি রানলে আমার তো, আমি তো মানুষ না নি, আমার জানো ধরে না নি, তুমি কও চাইন। বুঝিও যদি তাইন অবুঝার লাখান মাত কাম করতে অইব নি। কিতা কইতাম কও, তাইরে তুমি যত মাংস কষাইয়া দেও আর মাছ বিরান করি দেও, তাই একটা না একটা ভুল ধরবো। হুনো, তুমি একটু সাবধানে থাকিও। আর সাবধান, যেখান কপালো আছে ওখান অইব। হুনো, তোমার লগে আমি ইতা মাতছি, তার লগে আবার তুমি ইতা মাতাত যাইও না। সংসারর মাঝে একটা অশান্তি অইব, এমনি তুমি তারে চিনো বালা করি, তাইন কিতা তোর মানুষ। আরে আমি ডরাইরাম তো, বেজালি বাড়িত আইছে, বেজাল তো একটা লাগবো, ওই যে তুমি কইছো, ও তো শুরু অইলো। আল্লাহ অইছে গো, আমি তার কথা মতো চললে তো অই গেছে, বেজালর তো কুনু কিছু আমি আচ্ছা, এখন তুমি আমার সময় নষ্ট করো না, আমি রান্দা বলতে পারি। সাবধানে থাকিও, বুঝছো নি? আচ্ছা, অইছে, আমার লইয়া আপনার চিন্তা করার দরকার নাই। আরে তুমি আমার বউ না রে, তোমার চিন্তা আছে না? হুনো, মাতলে তো কইবা আমি ফুড়িরে রাখতাম পারি না, বুঝছো নি? অউ যে ফুড়িয়ে ইতা করের, ফুড়িরে শাসন করতো কে? তুমি মা, তুমি তাইরে শাসন করতায়, হ্যাঁ? যদি ফুয়া অইতো, তাইলে আমি শাসন করতাম। দেখো, বিয়াইয়ে ফোন দিছইন, দামান্দেও ফোন দিছইন, তাইরে না মাতাইরা, হ্যাঁ? অখন তাই যাইতো চার না, তাই যাইতো চার না, চিন্তা করছে, আমি তারার মুখ দেখাইতাম কিলা? গিয়া করতোটা কিতা? হউ তো দুই দিন বাদে বাদে, বাদে বাদে আবার অনো আইও। তার একবারেও থাকউক, আর যাওয়া লাগতো নায়। অউ সমস্যা অখানো, ইনো আইতো কেনে? তাইরে বিয়া দিছে, তাই জামাই বাড়ি থাকতো। যত বেজাল অউক, হনো সমাধান করতো। কিচ্ছু মাতলেও বাপর বাড়ি আইতো। আমার ফুড়িয়ে জামাইর বাড়ি শান্তি পার না দেখিয়া তো বাপর বাড়ি আয়। শান্তি পাইলে তো থাকলো অনে। শান্তি পাইতো কিলা? কিলা পাইতো আমারে বুঝাও। তুমার ফুড়ি আস্তা একটা বেজালি, বুঝছো নি? যেনো যায় অনো গিয়া বেজাল করে। অউ যে অনো আছে, অনো দেখবা অনো কিতা বেজাল লাগাইছে। অউ লাগাই দিবো বেজাল, আর বাকি নাই। দেখবা নি একটু WhatsApp. তুমি ইতা কিতা মাতো? তুমি জানো বালা করি যে আমরার ফুড়ি একটু অন্যরকম। অখন যুদি আমরা মা বাপে ফুড়ির খালি ভুল ধরাত থাকি, তে বারা মানষে তো সুযোগ পাইবো। ভুল ধরতাম না তে কিতা করতাম? ভুল না ধরলে কিতা ইগু ঠিক অইবো নি? হ্যাঁ? যত দিন যাইবো দেখবা আরো বেশি নষ্ট অইবো। কিতা তো নি কিতা? কিতা রে? কিতা বা আব্বা, আম্মা, কিতা গো? তুমি জানো নি? ওরে বাবা, একটু বাতাসর মাঝে বইছি, যে করো। আচ্ছা, বাড়িত ইতা কিতা আরম্ভ অইছে? আমি বুঝলাম না। কিতা রে বাবা? আমার বউ কিতা দাসী বান্দি নি? হ্যাঁ? মানে? কিতা অইছে বেটা? হ্যাঁ? আমার বউয়ে কিতা অখন কিতা ডেইলি কিতা ঘরর কাম কাজ করতো? কিতা কাম কাজি ঘরর মাঝে? আমরার কিতা খেত গিরস্তি আছে নি? আল বাওয়া লাগে নি? গরু রাখা লাগে নি? গরুর গোবর ফালানি লাগে নি? ধান ওয়ানি লাগে নি? কিতা অইছে রে বাবা? কিতা সমস্যা? ও আম্মা, হ্যাঁ। ইতার চাইতে কিতা কম নি? কিতা কম নি? আমার বউয়ে কিতা কম কাম কাজ করে নি? আর শায়লা ইনো কেনে? কেনে, শায়লা ইনো কেনে মানে, শায়লা কিতা তাইর বাপর বাড়ি আইতো না? জানো না, দুই দিন বাদে বাদে বেজাল লাগে। ও আব্বা, ও তো আইছে, আইয়া অখন আমার বউর লগে তাই, ও তো লাগাইছে। কিতা তোমার বউর লগে বেজাল লাগে? ও তো আমার বউর লগে লাগালাগি করে। কিতা লাগালাগি করে? পাইছো নি কিতা, আমার সংসার নষ্ট করতো নি? পাইছো নি খবর? কইছিলাম নি? তুমি মুখ কানটা বন্ধ করো, তুমি তো সবসময় আমার ফুড়িরে দুষো। ও, হুনো, আর আজমল মুখ বন্ধ রাখছো, আর নাই। অখন তাই সংসার করতে করতে এই আমার পুরা সংসার এই বেজাল করে। ও আব্বা, ঠিক কথা কইছইন, আম্মায় আসলে লাই দিয়া দিয়া তাইরে নষ্ট করছইন। তুমি গেছলায় নি বাপর বাড়ি অলা বেজাল করিয়া? হ্যাঁ? অখন আমার সোনার সংসারটা নষ্ট করে। আমার বউর লগে খালি লাগে বা। ও, কিতা করছে একটু ও তো খালি লাগালাগি করে। ও বাবা, বৌমার লগে কিতা করছে একটু খুলিয়া কও চাইন না বাবা। তুই দেখি যে ফায়ার অইয়া আইলে ভাই, কিতা অইছে কতে? আর কিতা কইতাম আব্বা, সকলে আমরা যেতা খাই, শায়লায় বুলে ইতা খায় না। অখন কিতা আমার বউয়ে কিতা ঘরো কিতা দুইবার রানতো নি, তাইর লাগি কিতা আগলা রানতো নি? তুমি কও চাইন। ও মাই গো, তো দুইবার রানলে কিতা অইছে? আমার ফুড়িয়ে কিবা ইতা খায় না, পছন্দ করে না, তো দুইবার রানলে তো কিতা অইলো? ও আম্মা, আমার বউ কিতা, তাই মানুষ না নি? তাই কিতা মনো করো, অখন তুমার ফুড়ির লাগি কিতা দুইয়ারা রান্দা বাড়া করতো, সবটা কিতা ডবল ডবল করা লাগবো? সবটা তো। আমার কথা অইলো অখান, তাই আদিল গানি, আদিল গানি ইকার, ও ফ্যামিলির ফুড়ি তাই, হ্যাঁ? কিতা ওটা অনো করছে, ওটা অনো করছে, ওটা খাই না, ওটা খাই না, লবণ খাই বেশি অই গেছে, ওটা অই গেছে, কইয়া লাগাই বেজাল করিয়া ও দখল তুমি ফট করে খালি তাইর হউর বাড়ির মাত ইনো টানো কিতা লাগি? তে মনো করলাম বালা হিনো বেজাল করতো, ইনো এখানে করতো, ইনো কেনে করতো বুঝাও। ওগো, আব্বা তো ঠিক কথা কইরা। হ্যাঁ। তাই তাইর জামাইর বাড়ি থাকতো, তাই আইলো অখন অনো মাঝে, আইয়া অখন আইয়া আমার বউর লগে খালি কুচাকুচি লাগালাগি। ওই পাশে হতা খায় না, হতা খায় না। আমি কুনতা বুঝতাম পারলাম না রে বাবা, তোর বউর কথা কুনতা মাথাও যায় না, তুই সেট করি উঠোস, বুঝলাম না বিষয়টা। ওগো, তাই আমার বউ, আমার কিতা একটু লাগবো না? আর তাই কিতা কষ্ট করের না ই পরিবারর লাগি? কি জাত কষ্ট করের দেখরাম তো, কি জাত কাম করের দেখরাম তো। মাই গো, তুমার কিতার লাগি খালি শালালে লাগি যায়? কুনতা একটা কইয়া আনলেও তুমার জেদ করি উঠে। আসলেও, যেমন কিতা রে বাবা, কিতা বুঝাও যেমন চেষ্টা করি না। শালা আমার ফুড়ি, আমার ফুড়ির কথা কইলে লাগবো না নি আমার? আগুরে ফুড়িলা মনো করো, দেখো বেজাল লাগতো না, হ্যাঁ? তা আমি মনো করি না নি? কিতা রে? তোর বউরে কোনোদিন আমি কিচ্ছু কইছি না কিতা? অইন্য মাত্রায়। ও মা, আমি কইছি নি তুমি কুনতা কইছো? তুমার ফুড়িয়ে আরম্ভ করছে, তুমার ফুড়িয়ে অশান্তি দের। ও ডেইলি খালি অখন খালি তাই অতা খাইতো না, হতা খাইতো না। ও যে ফুয়ার কাছে হুনছো, হুনিয়া তাই চাইতায়। তুই যদি একটা জিনিস তোর ভালা লাগে কিছু খাইতে চাস, নিজে রান্ধিয়া খা। হ্যাঁ? তাইরে ওটা দেস কিতা লাগি? কয়বার রানতো একটা ফুড়িয়ে দিনো? তাই তো ওটা মানুষ বা, তাইর তো জান আছে। ইটা হুশ আছে নি, ইটা আছে নি? কথা লাগে ফুড়ির পক্ষ ধরিলে। ছি, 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 ছি। ও মাতার লগে কইরাম বুলে বউর বুলে পক্ষ লইলিছি। বুঝলে নি আব্বা? ইয়া মালিক, ই কিতা? ই কিতা শুরু করছো দুইজনে? আমি কুনতা বুঝলাম না। আমার দিকে একলা পাইয়া আবার দইলিরা। আমার কিতা শালা একলা নি ফুড়ি? তুমরার কুনতা নাই? ও আম্মা, তাই আমরার কুনতা অইতো না কেনে গো? তাই আমার একমাত্র একটা আদরর বইন, তাইরে কিতা আমি মায়া করি না? তাই অইলো গি একটা বেজালি। তাই নিজর সংসার ধরানি অশান্তি দিয়া অখন আইছে আমরার সংসারো। অখন কও চাইন, তাই যুদি ইলা অশান্তি দে, না তাই শান্তি পাইবো, না কেউরে শান্তি দিবো। তুমি কও। কিতা অইলো? মাতো, ফুয়ার কথার জবাব দেও। হ্যাঁ, আমি আগেও কইছলাম, ফুড়িরে একটু শাসন করো। দেখছো নি কিতা অবস্থা করে? অখনো সময় আছে, যাও, ফুড়িরে গিয়া ভালা করি বুঝাও। আইছে বাপর বাড়ি, অসুবিধা নাই, থাকউক, যতদিন ইচ্ছা থাকউক, খাউক, ফিন্দউক। কিন্তু বেজাল যেন করে না, বেজাল যেন করে না, ওটা কইয়া দাও। ওই, ওই, সব দোষ তো এখন তাইর, আমি জানি তুমরা সবে তাইরে দুষবায়। ফুরিন যদি কুনু সময় বাপর বাড়ি আইও, হউর বাড়ি থাকি, তখন ফুরিন্তর উপরে দোষ থাকে বেশি, কেউ দেখতে পারে না। ঠিক তো, কেনে তো? আমি মাতলাম কিতা, তাইন বুঝলা কিতা? হ্যাঁ? এরে হুনো, ইতা আমরার লগে উল্টা পাল্টা না মাতিয়া যাও, গিয়া তাইরে বালা করি বুঝাও যাও, বালা করি বুঝাও যাও। খালি বারবার প্রশ্রয় দিও না, যাও একটু বুঝাও যাও। আম্মা, আব্বা যেখান কইছইন, ইখান তুমি মন দিয়া বালা করি হুনো, হুনিয়া অখান গিয়া তাইরে বুঝাও। অইছে, আমারে আর হুনাইও না, যাইরাম। বাপ আর ফুয়া এক পক্ষে অই গেছো গিয়া। বালা কথা কইলাম গো, দেও, বালা কথা কইলে তাইন গুসা কররা। অলা করিয়া রে বাউ, তাইরে প্রশ্রয় দিয়া, ও তাইরে নষ্ট করছইন। হ্যাঁ। বুঝছো নি? আচ্ছা আব্বা, হ্যাঁ। শায়লা এগু আস্তা একটা গান্দা, বুঝছো নি? কিতা কইতাম? যেনো যায়, এখান ফসাই না। গান্দির লাখান, হ্যাঁ? ও পুরা গান্দির লাখান। অখন ও যে, হ্যাঁ। ও যে ইতা দি করে, তা আমার বউরে দি বিগড়ায়। আমার বউ কিতা ঠিক থাকবো নি? তুমি কও। না। অবস্থা কিতা অইবো? অখন তুমি কও। তুমি এক কাম করো, তুমি মাথা গরম করিও না, তুমি ঠান্ডা। এই বেটা, তুই ইনো কিতা করস? আব্বা নি। না, কিচ্ছু না। আচ্ছা, আমি কুনতা বুঝলাম না রে। বৌমা বালা গুসা করি বাপর বাড়ি গেছে। তুই গিয়া আনিলে তো যা, তুই গিয়া আনি লইয়া আস না। আমি গিয়া অনো মাইর করতাম নি বা আব্বা, তুমি এক মাত মাতরায়। আমার মাথা গরম রে বাবা, আমি গিয়া মাইর লাগাই দিমু। তুই গিয়া মাইর লাগাই দিবি? জি। গিয়া ঠান্ডা মাথা বইয়া বুঝাই বাজাই লইয়া আইলে তো অই যায়। কারে বুঝাইতাম বা, ইগুর মাথা ঠিক আছে নি? ইগু একটা বেজালি। বুঝছি রে বা, ইগু বেজালি। বেজালি তো তুমি জানতায় আর আমি জানতাম, আমার ফুড়ির মা বাপে জানে। মানে আমি গাঁওর মাইনষে কিতা কয়? কয় দুই দিন বাদে বাদে কাইজ্জা করে বেটি যায়গি। আমরা নু শরম পাইরাম, এর লাগি গিয়া লইয়া আইলেও তো অই যায় না। ও আব্বা, একটা কথা কই। সবে, পাড়ার, মহল্লার, যে যেনো আছে, সবে বাপ মাত পড়বা, ইতা লইয়া তুমি কিতা কইতাম, ইতা লইয়া তুমি কান দিও না। তুমি না, তুমি তুমার মতো থাকো। তুমার সমস্যা তুমি বুঝরায়, অন্যজনে বুঝতো নায়। ও বাবা, তুমি তো ইখান কইরায়, ইখান তো আমি বুঝরাম, আর কেউ বুঝে নি? ডাইন বাম মাইনষর সামনে বারইয়া মুখ দেখাইল যায়নি। বুলে, দুই দিন অয় না বেটি বেগ লইয়া দৌড় মারে, দুই দিন অয় না বেটি বেগ লইয়া দৌড় মারে। আমি করতাম না কিতা? মুখো রুমাল এগু দিলাইও। ও হুনো, চাই একটা মাত, অখন কিতা কইতাম না, কারবার। তো তুমার মন মন কিতা, আমি যাইতাম নি অখন? আমি মাইর লাগাই দিমু রে বাপ। তুই যাইতে না? না, আমি পারতাম না। আমি যাইতাম কিনা আবার? আপনে পারলে যাউক্কা। ও বেটা, ভাই হুন, আমি কিতা কই। সবেরে পুত রাগ করলে অয় না। হয়তো তুই বেটিরে আন, নাইলে একটা দিক লাগা, একটা কর রে বা, বুঝছত নি? আমার মাথায় কাম করের না। কিতা বা? তুমি কিতা কও? তুমি কুবুদ্ধি দিরায় নি? আমি কিতা আমার বউ ছাড়ি দিতাম নি? ও বেটা, আমি তোরে কুবুদ্ধি দিতাম নি? তুই কিতা ইগু একটা তোরে আমি দিক লাগাইরাম, তুই দিক লাগতে না নি? তুই যদি তোর বউর মায়াও ছাড়স না, বেটিরেও তুই আনস না, তে তো তুই করতেটা কিতা আমার অখানটা ক চাই? ইগু আনিয়া কিতা করতাম বা? কেনে? মারে দেখে নি, সংসারর কুনু কাম করে নি, তুমি কও। ওই তো রে বাবা, বুঝছত নি? তুই তোর মার মায়াও ছাড়তে পারতে না, তোর বউর মায়াও ছাড়তে পারতে না। ও তো আমি করতাম কিতা, তুই একটা দিক লাগাইতে না নি, করতে কিতা? বিয়া করা বাদ থাকি তুমি কয়দিন চা খাইছো বউর আতো, অখান কও। আমার মা কষ্ট করিও তো তুমারে চা আনিয়া দেইন। বুঝছি তোর হুদ দেইন তো ঠিক আছে। গাঁওর মাইনষে খুব নারিং বিরিং মাত মাতের রে বাবু। তুই গিয়া বেটি কুতারে আনিলা, শোনা বুঝ যা। ও বাবা, অখন যদি আনাত যাই, ইগু লম্বা অইবো। ও বাবা, অখন কিতা আমি আনাত দিতাম নি? তুই তো আমারেও আনাত দিবার দেস না। খালি কছ বাবা, ফোন করো, তুমি ফোন করো। বাবা, ইগু তো কইলাম তো বেজালি। এমনেও আইবো নে, হিকানো বেজাল করি, এমনেও বাসাত আইবা নে তাইন। ও বুঝছি, ইখান তুই খারাপ কইছত না। অন থাকি বেজাল করিয়া বেটি যায় হকানো, আর অন থাকি বেজাল করিয়া বেটি যায় হকানো। ও বুঝিলাইছইন তো। আচ্ছা রে পুত, এক কাম কর, তুই যা ঘরো গিয়া তোর মার কত ঔষধ ঔষধ লাগবো, জি। কোনটা লাগবো, তুই যা দেখি যা, আমি একবার বাজার থাকি আই, যা। জি আচ্ছা। যা। জি আচ্ছা। আচ্ছা। ভাবি, অনো কিতা কররা? না, মোটরর পানি শেষ অই গেছে, মোটর চালাও। মোটর চালাইছো, কিতা করতে? কাপড় ধুইতাম। তে কাপড় থাকি বাথরুম খালি তুমার কাপড় ভিজাইলায়, আমার কাপড় থাকি ভিজাইলায় না। কিতা? তুমার কাপড় আমি কেনে ভিজাইতাম? ও সোনা মাই গো, বুবার মুখো দেখি মাত ফুটি গেছে। বুঝলাম না ভাবি, প্রত্যেক দিন তো তুমি আমার কাপড় চোপড় ধইয়া দেও, আজকে নতুন ঢং শুরু করছো নি? ও, আজকে থাকি নতুন রুটিন। বহুত তুমার কাপড় চোপড় আমি ধইয়া দিছি, তুমার বহুত কাম কাজ আমি করিয়া দিছি, বাট আর ইলা অইতো নায়। তুমার নিজর কাম তুমি নিজে করবা। আর একটা কথা মনো রাখিলিও, ইটা আমার সংসার, তুমার নায়। তুমি ই ঘরর মেহমান, মেহমানর লাখান থাকবায়। আমার সংসার আমি কিলা চালাইমু না চালাইমু, আমারটা আমি বুঝমু। আমার উপরে কুনু ধরনর হুকুমদারি করার কুনু চেষ্টাও করবায় না। কিতা মাতো হে, আমি ই বাড়ির মেহমান, তো কিতা? আমি ই বাড়ির ফুড়ি, ইখান কিতা ভুলি গেছো নি? আর তুমি ই বাড়ির অইলো বউ। আমি বউ বর্তমানে গো, আমার সংসার, তুমি ই ঘরর মেহমান। তুমারে বিয়া দিয়া দিলাইছইন, তুমি তুমার হউর বাড়িত থাকতায় পারো না, টিকতায় পারো না, তুমার অউ সুফার কারণে। এখন ইনো যে আইছো, হলা চলতো অইবো, হলা থাকতো অইবো, আগর লাখান ইলা পাওয়ার খাটাইলে চলতো নায়। এ রে, বেশি বেশি লাম্বা লাম্বা মাত মাতরায় কিন্তু। কিতা কইবা? কইমু আমি, আম্মারে কইয়া খাওয়াইমু নে শেষা। আম্মারে কইবা? তে কও না তে। আম্মারে কইলে কিতা অইছে? এরে হুনো, বহুত পাওয়ার খাটাইছো আমার সংসারো তুমি, আর পারতায় না। আমি কিতা ই বাড়ির বান্দি নি, যেলা মনে চাইবো অলা আমারে বান্দি খাটাইতায়? আর আমি কুনু ধরনর কাম কাজ তুমার করিয়া দিতাম পারতাম না, তুমার কাম তুমি নিজে করো, যাও। আমার কাম আমি করতাম, তুমার অলা সাহস বাড়ছে নি? সাহসর দেখছো কিতা? সাহসর দেখছো কিতা? হুনো ছুটাফা, আগে কইছি, এখনো কইরাম, ইগু অইলো গি আমার সংসার, আমার সংসার, আমার কাম আমি কিলা করমু, কিলা না করমু, ইখান একান্ত ব্যক্তিগত আমার বিষয়। তুমি আমারে ডিরেকশন দেওয়াত যাইও না। মনো থাকে যেন। নি, তুমার অলা সাহস বাড়ছে নি গো? আবার ওই এক প্রশ্ন করায় নি যে অলা সাহস বাড়ছে নি গো, সাহসর দেখলা কিতা? আর একটা কথা, ও যেন কিতা খালি বাছাবাছি, আমি ইতা খাইতাম না, আমার লাগি আলাদা রান্ধো, আমি উতা খাইতাম না, আমার লাগি আলাদা রান্ধো, বহুত অলা চলছে। আমার সংসারো ইলা কিছু অইতো না। আমি যা রানমু, সবর লাগি রানমু, সবে অবশ্য খাইতে অইবা। ভাবি, অখন কিন্তু তুমি বেশি মাতরায়। তুমি জানো নি, তুমি যে আমার লগে ইলাখান মাতরায় আর কইরায় যে উঠি আমি যেতা খাইমু অতা তুমি আমারে রান্ধিয়া দিতে পারতা না, আমি ই ঘরর মাঝে আগুন লাগাই দিমু। ই বাড়িত আমি আগুন লাগাই দিমু। ও আগুন লাগানি তো তুমার কাম তে। ও আগুন লাগাইতে লাগাইতে নানি জামাইর বাড়ি আর টিকতায় পারলায় না। ও সুফার কারণে হউর বাড়িত টিকতায় পারো না বেশি দিন। ডেইলি হনো দরবার করো, দুদিন পরে পরে আমরারে আইয়া জ্বালাও। হনো জ্বালাইয়া আইছো তারারে, অখন আমরারে জ্বালাইরায়। ইয়া আল্লাহ, কেউ নাই নি বাড়ি? সব আছে, সব আছে। আব্বা, ভাই সাব দেখি যাও, আইয়া তুমার ফুয়ার বউয়ে আমারে বেইজ্জত করিলার। তুমার খাইছলতে কিতা খাওয়াই? ইনে বেইজ্জত করিলার। এই, কিতা অইছে বে? অত চিল্লাচিল্লি কেনে? কিতা অইছে? জানো নি কিতা অইছে? ভাবি, তারার কাপড় ধইরা, বুঝছো নি? দুই ভাগে বালতির মাঝে ভিজাইছইন, আজকে আমার কাপড় ভিজাইছইন না। ও, আমি আইয়া কইরাম, "ভাবি, আজকে তুমি আমার কাপড় ধইলে না।" ও, তোমার কাম কাজ আমি করতাম পারতাম না, জামাইর ঘরো করতে পারছো না, এখন ইখানো আইছো আমারে চালাইবার লাগি। কেনে আমি করতাম তোমার বোনের কাম? তারপরে উঠি এখন কিছু জানো নি, ইখান অইলো আমার সংসার, আমার সংসার আমি যেলাখান কইমু, ওলাখান চলবো। আমি কেউরে ডরাই না, তাইন আমারেও ডরাইন না, এখন ই বাড়িত কেউর বেল নাই। আইজ থাকি আমি যেখান কইমু ওখান অইবো, আমি যদি কই উঠ, তাইলে ই বাড়ির হকল উঠবো, আমি যদি কই বস, ইয়া আল্লাহ, ইয়া আল্লাহ, অইছে, অইছে, ছোট ফার তাড়াতাড়ি করিও না। তাড়াতাড়ি করতে করতে তোমার অবস্থা দেখরায় নি কিতা অইছে? না জামাইর বাড়ি ঠাই অইছে, না বাপর বাড়ি ঠাই অর। ও নো, সাপড়া গিলা। এই। ইয়াল্লা। তাইন তো ঠিক কথা কইছইন, তাইন কিতা তোর ভাবি নানি? তাই কিতা কইছো? তোর ভাবি নানি? ভাবি তো। তে তুই তোর ভাবির কথা হুনতে না? ইয়া আল্লাহ, ভাইসাব, বুঝছো নি? তোমারেও কিতা কইতাম, বইনে তোমারে দুখ কইরা, আবার তুমি তোমার বউর পক্ষে লইয়া তোমার ইতা দুখ তারা হুনতে হুনতে নানি একবারে কানর জ্বালা ফালা শেষ অই গেছে, বুঝছো নি? ইতা দুখ অন্য করে গিয়া কও। বাপ রে বাপ। তোমার খালি খাইবা আর ঘুমাইবা আর তোমার কাম বান্দির লাখান আমি করিয়া দিমু। আমার তো খাইয়া কোনো কাম নাই। কাজ করা লাগতো না, আমার আব্বা কই? যাও, যাও, যাও। এই, ঠিক তো। তাইন তোর কাপড় ধইয়া দিতা কিতার লাগি? তুই কিতা আতুর নি? ইয়া আল্লাহ ভাইসাব, তুমি আমারে অভিশাপ দিলায় তোমার বউর কারণে। চিল্লাইরে কেনে? ওই যে বাদ দিও না, আমার আব্বা কিতা বাড়িত নাই নি বা? ও আব্বা, দেখি যাও, তোমার ফুয়ার বউ আমারে বেইজ্জত নাই, নাই, জ্বালা, এগু বাড়িত আইয়া আরো সমস্যা এগু বাড়াইছে। ইয়া আল্লাহ, আমি বলে অশান্তি বাড়াইলি রে, আব্বা কই? হুন গো বইন, তুই বাড়িত আইছস মান ধরিয়া, খালি বেজাল আর বেজাল। তুই বেজাল করতে করতে পুরা তুই একবার মানে বেজালি বাড়ি বানাই দিছস, বুঝছস? তুই শান্তি থাকবার দিরে না। সত্যি, অত তাউনার পরে এই বাড়িত আমি কিলাখান থাকতাম, আব্বা? তুই চিল্লাইরে কেনে? চিল্লানি লাগে নি? হ্যাঁ? কে কি আমারে অত সুরে রাখে বুঝলাম না। কিতা অইছে? চিল্লাইতে চিল্লাইতে বাড়ি একবারে আসমান তুলি রাখি, কিতা? তোমার ফুড়ি রে, হ্যাঁ। তোমার ফুয়ার বউ আর ফুয়ায় বেইজ্জত করি লইছে। হ্যাঁ। সামান্য একটা কথা লইয়া। সামান্য কথা লইয়া অত চিল্লাচিল্লি, সামান্য কথাটা কিতা গো মাই হুনিছইন, কও চাইন? ভাবি এনে নি, তার কাপড় ভিজাইছইন। হ্যাঁ। তো আমি ভাবিরে কইলাম, "ও ভাবি, তুমি আমার কাপড়ও ভিজাই লইও, আমি পরে গি কচিয়া ধইয়া দিলাইমু নে।" তাইন আমারে কিতা কইন, "কেনে তোমার কথা হুনতাম, কেনে তোমার ফুট ফরমাইশ হুনতাম? আমি কিতা ই বাড়ির বান্দি নি, তুমি কেনে ইখানো আইছো, বাড়ি থাকি বারইয়া যাও।" ও হুনলায় নি, ও হুনলায় নি তুমি তোমার বইনর মাত? আব্বা আইতে না আইতে তাইন কথা ঘুরাই লিছইন। আব্বা, তাই বেইমান বা, তুমি তা তাইর কথা হুনিও না। তাই কিতা করছে জানো নি? তাই আমার বউরে কইছে তাইর কাপড় ধইয়া দিবার লাগি। আর ও আমার বউয়ে না করছে। আর ওখান লইয়া তাই আস্তা বাড়ি চিল্লাইয়া বেজাল লাগে। আচ্ছা, খাড়াও তুমি। আব্বা, আমিও তো একটা মানুষ না নি? প্রত্যেকটা দিন ইতা দরবার খাইতে আমার আর ভালা লাগে না আব্বা। আমি তানর লাগি ডেইলি ডেইলি আলাদা রান্দা লাগে, আলাদা কাপড় ধইয়া দেওয়া লাগে, আপনারার লাগি আলাদা রান্দা লাগে, আপনারার কাপড় উপড় ধইয়া দেওয়া লাগে। আমি তো একটা মানুষ, আমারও তো একটা জান আছে না নি আব্বা? আমারও তো দরবার খাইজার কুনু দরকার নাই আব্বা, আমারে আমার বাপর বাড়ি দিলাউক্কা। আমার তো অশান্তি আর ভালা লাগে না, আমিও তো একটা মানুষ, আমার কষ্ট অয় আব্বা। অইছে, তুমি আর মাতিও না, আব্বা আছইন, আব্বা এগু দেখিয়া দিরা। ইতা কিতা মাতো বৌমা? হ্যাঁ, তুমি ই বাড়ির বউ, ই সংসার তোমার, তুমি কেনে ই বাড়িত তনে যাইতায়? এই, তুই বুঝছস নি, তুই বেশি বেজালি। তোরে আমি অত সুন্দর করি বুঝাই, তোর মায়ে তোরে কত সুন্দর করি বুঝাইন, তার বাদেও তুই বেজাল করস। আমারে বুঝা চাই, ই আমার ফুয়ার বউয়ে তোর কাপড় ধুইয়া দিতা কেনে? কেনে ধুইয়া দিতা? তাইন কিতা ই বাড়ির কামর বেটি নি? কামর বেটি নি? ও সোনা মাই গো, তার মানে এখন আমি আব্বা তোমার কুন্তা না, বুঝছো নি? ভাবি এখন তোমার আপন অই গেছইন, আর আমি পর, তার মানে আমি এই বাড়ি থাকি বারইয়া যাইতাম গি, আমি এই বাড়ি থাকি বারইয়া গেলে কি তোমরা শান্তি? এই, তোরে ইখান কেউ কইছে নি? তোরে আমরা বিয়া দিছি, তুই তো আমার বাড়ি থাকতে। দুই দিন পরে পরে তুই হনো একটা বেজাল করিয়া অনো আইস। ইনো আইয়া অনো বেজাল আরম্ভ করিস তুই। হ্যাঁ? আমরা কেনে শান্তিতে থাকবা দি না? তুই কিতা বেইতা? তুই কিতা করিস? যাইরাম গি বাড়ি থাকি বারইয়া, আমার আম্মা কই? ওই এখন কিচ্ছু মাতলে যাই গিয়া, কিচ্ছু মাতলে যাই গিয়া। যা! বেশি সুখ দেখাইস না। বেজালি কুনানো। কাপড় ধুইয়া দিতা, কাপড় ধুইয়া দিতা। বৌমা, কিচ্ছু মনে করি না, বুঝছো নি? ইগুর অভ্যাস অইছে, বেজালটা তার এখন, বুঝছো নি, একটা অভ্যাসে পরিণত অই গেছে। ও দেখবায় নে কদিন বাদে ইতা আবার করতো না। অনো বেজাল লাগাইছে তো, ঠান্ডা করিয়া ও যাইবো গি হনো, হনো গিয়া বেজাল করবো তো, দেখবায় আবার অনো আইবো, হ্যাঁ? কিচ্ছু মনে করি না, বুঝছো নি? আব্বা ঠিক কথা কইরা। দেখরায় তো, আব্বা যেখান কইছইন, তাই এগুলো আসলে বেজাল। কিন্তু আব্বা এখন কিতা করছইন? শাসন করছইন না? খামোখা বেজাল করবো, ইগুর অভ্যাসে পরিণত অই গেছে। ওই মনে করি না, বুঝছো নি? আব্বা, তাইন ইনো থাকউক্কা বা যাউক্কা গি, আমার তাতে কুনু সমস্যা নাই। আমার কথা অইলো তাইন আমারে জ্বালাইতা না, নন্দর জ্বালা আমার আর সইজ্য না। আচ্ছা, ইতা করতো না, দিছি তো বকিয়া, দিছি তো হুনছো, বুঝছো নি? যাও, তুমি কিচ্ছু মাতছো না, মোর যখন ওরা একটা কইলিছে বলা, একটু আঙ্গাত কইলিও, হ্যাঁ? আমরা তো আছি, আমরা দেখি নি, বুঝছো? কিতা করবা, আমরা সুন্দর সংসারটা তুমি ধরিয়া রাখতায় না। মানষে কিতা কইবো? না, ইতা মানষে তো হুনলে বাদ মানষে কত বড় শরম না নি? বুঝো না নি, আব্বারও মান সম্মান যাইবো, আমারও যাইবো। এ বেটা, বা, বৌমা কিতা কিয়া বুঝে না নি? হ্যাঁ, ই বাড়ির একটা মান ইজ্জত আছে না নি? আব্বা, ইখান তো এর লাগি তো আমার বউরে আমি বুঝাইরাম। আমরা এলাকার মাঝে একটা মান সম্মান আছে, আমরা একটা নাম ডাক আছে। এই বুঝা, এক কাম কর, তুই বাড়ি দিয়া, ফুবর ঘর দিয়া, একটু তলে একটু কাম আছে, মাত আছে, বুঝছো নি? ও মাই, তুমি কিতা কামো আছো যাও, গি রে গো। আর পারলে আব্বারে একটু চা দিও। জি, আচ্ছা, আব্বা, আমি আব্বারে চা দিও, বুঝছো নি? আরে বাবা। আর কোনো দিন কোনটাও নি না। কিচ্ছু মাতছে না, কিচ্ছু মাতছে না। এই দাও। মাতছে, মাতছে না। এই যে, এই যে। তুমি তো ঘুমাই খালি আছো, ও বাড়ি, ও বাড়ি খালি চক্কর দুয়ার। আর আমারে তারা বাড়িত একলা পাইয়া ভাবিয়ে, ভাইসাবে, আব্বায় আমারে বেইজ্জত করি লাইছে। কিতা বেইজ্জত করছে তারা? হ্যাঁ, কিতা কইছে তোরে? কইলাম নু গো, কে কিতা কইছে? তো আব্বায়, ভাবিয়ে, ভাইয়ে, তিনোজনে বেইজ্জত করি ও, কিতার লাগি তে বেইজ্জত করছে রে? এমনে কুনু বেইজ্জত করলিছে নি? কিচ্ছু একটা তো আছে, কিচ্ছু লইয়া তো আমার কিচ্ছু করা লাগেনি। তে? ই বাড়ির এখন আমি আর কুন্তা রইলাম নি, আমারে তো বিয়া দিয়া পর বানাইলিছে। ই বাড়ির এখন আমার থাকি আপন অইলো ভাবি। আমার থাকি এখন বেশি মায়া পায় ভাবি, আমারে এখন তারা দুই চোখেও দেখতে পারইন না। আরে বাবা, আমি তো ইখান বুঝলাম, এখন তোর লগে লাগছে কিতার লাগি তারা, আর বেইজ্জতটা কেনে করলো, এগু তো কুনু কারণ আছে, এমনে এমনে তো বেইজ্জত করতো না কেউরে। আমার লগে এমনেও লাগি গেছইন গো মাই, আমি কুন্তা করছিও না, তুমার এক ফুয়ার বউ, কুন্তা কওয়াও যায় না, হকলতার মাঝে আমার দুষ ঢুকায়। আমি জামাইর বাড়ি থাকি ইকানো আইয়া কিতা বড় ভুল করি লইছি নি? আইছলাম তো একটু শান্তির লাগি, ইকানো শান্তি নাই, কিতা করতাম? এই, আমার সামনে ফেন ফেনানি কান্দাটা তুই বন্ধ কর আল্লার ওয়াস্তে। তুই কিতা করছস আর তারা তোরে কিতা কইছে, অখান আমারে কইতে অইবো তো। না কইলে আমি তারারে কিলাখান ধরমু? কিতা কইমু গে তারারে আমি আন্তাজি? ও আম্মা, আমি কিচ্ছু করছি না গো মাই। ভাবিয়ে দেখলাম না নি কাপড় ধইরা। ও আমি গিয়া কইলাম, "ও ভাবি, আমার কাপড়টাও ধইয়া দেও না কেনে?" ও তানর কি মেজাজ, মাই গো মাই, প্রথম তাইন বেইজ্জত করলা, তানর গলার আওয়াজ হুনিয়া তানর জামাই আইলা, তানর জামাই আমারে বেইজ্জত করলা। পরে গিয়া আমার আব্বায় আইয়া আমারে বেইজ্জত করলা। কিতা? বেটির অত বড় সাহস অইছে নি? সামান্য একটা কাপড় ধোয়ার লাগি গাওয়াজ গরামাজ করলো বেটিয়ে। কেনে? বেটি তো প্রত্যেক দিনও আমরা ঘরর সবর কাপড় ধয়। তো তোর কাপড় এখান ধুইয়া দিলে কিতা অইলো রে? আইজ আয় বাড়িত গিয়া জিকাইমুনে। কেনে ইতা করইন বুঝো না নি? আমি যে ইকানো আইয়া রইছি, আমি যে খাইলাইরাম, তানর বাটে তো কম পড়ি যার বোধহয় কুনু বায়দি। ইতার লাগি তাইন আমারে সহ্য করতে পারে না। কেনে কম পড়তো? আমরা কিতা কুন্তার অভাব আছে না কিতা? আমার 10টা নায়, পাঁচটা নায়, আমার একটা ফুড়িয়ে খার ইকানো, তার কম পড়তো কিতার লাগিয়া? কি জানি গো মাই। আচ্ছা গো আম্মা, তুমার যুদি আমারে বালা না লাগে, তে আমারে যাইবারও দেও না কেনে? তুমারও যুদি আমার সহ্য না অয়, কও আমি যাইমুগি। তোর যাওয়া লাগতো না, তুই থাকবে। আইজ বাড়িত যাইলে জিকাইমু তারারে, যে আমার ফুড়ির লগে তারা ইলা উঠিয়া পড়িয়া লাগছে কিতার লাগিয়া। ওই আব্বায় না নিজে বড় বড় কথা কইছইন, কইছইন আমি ইতার লাগি জামাইর ঘর থাকিও আইছি, আমার মুখ বালা না। দেখো চাইন, তাইন বাপ অইয়া ফুড়িরে ও কথা কিলাখান কইলা। তোর বাপরে যে কিতা কইতাম বুঝছস নি? এই, আমার মনে অয় কিতা জানোস নি, তোর বাপরে বেটিয়ে কিতা খাওয়াইলিছে, এর লাগি তো তাইন সব সময় ও বেটির পাশ টানিয়া মাতইন। খালি আমার বাপরে না গো মাই, আমার ভাইরেও কিতা তাই উপাস রাখছে নি। আর ভাইর কথা কিতা কইতাম বুঝছো নি? ভাইয়ে আমারে কত বড় কথা কইলা, কইন আমি বলে বেজালি, আমি যেখানো যাই খালি বেজাল লাগাই। ইতা তো হে কর না বে, ইতা হকলতা তো বেটিয়ে কওয়ানি লুয়ার। এই, তুই আইছস মান থাকি তো আমি লগ ছাড়ি দিছি। আনাইলে তো হকল কাম আমি কান্দাত থাকিয়া করাইতাম। করাইয়া করাইয়া রাখতাম, আমি কুনটাত ছাড় দিতাম না। আর তুই আইছস দিকে কইতে আমি ওবারে ওবারে একটু ফাঁকাই গিয়া, বাক্কা কদিন থাকি বার অইছি না। আমি তো জানি না যে তোরে একলা পাইয়া তারা অত বেইজ্জত করবো। ও আম্মা, জানো নি? আচ্ছা গো মাই, তুমি তো আমারে ছোট থাকতে দেখি, আমি তো সোনার চামচ মুখো লইয়া লইয়া, তোমরা কও না নি? ওই, ওই। মানে বড় সোনার চামচ মুখো লইয়া তুই জন্ম নিছস তো। ও, কুনু সময় আমারে কষ্ট দুঃখ দিছো না, কত মায়া রাখছো। আমি তো খুব সবসময় গো মাই একটু বালা রান্দা বাড়া অইলে খাওয়া দাওয়া করি। হ্যাঁ, আমার সবসময় বাছা বুছা খানি বালা লাগে। ইলাখান আমি বাজি দিয়া, কইফল বাজি, এই সেই বাজি ইতা করলে আমি খাই না। আমি দিকে কইছি আমার লাগি আলাদা রান্দা বাড়া করো, ইতা লাগি কয়, "এ, আলাদা রান্দা বাড়া কেনে অইতো? এক তরকারি রান্দা অইবো, আর যে একটা রান্দা অইবো, সবে খাইবা।" কেনে? তাইর কথা মতো নি? ই সংসারো আমি মরি গেছি গি নি, আমার হুকুমে চলতো, তাইর কথা মতো চললে অইবো না কিতা? আইজ যাইলই বাড়ি, জিকাইমু নে বাপরিরে যে আমার ফুড়ি আগলা খাইলে তাইর কিতা কম পড়ে নি, তাইর বাপর বাড়িত থাকি আইনা দেয় নি? ওই, ওই, ইখান তো গিয়া বাপিরে কইবা গো, কিন্তু আব্বার ভাইসাবরে। তারারে কিতা ছাড়ি দিমু না কিতা? আমার ফুড়ি 3 দিন অইলো না অনো বাড়িত আইছে, তারার কিতা কম পড়ে নি সবর? আমার ফুড়ির লগে ইচ্ছা মতো বেইজ্জতি করতা, ইতা অইতো না, আমার লগে চল। আও, আও, তাড়াতাড়ি। আরো জানো নি কিতা কইছইন? কইন, "তুই এখনো পর্যন্ত ইখানো বাইরে আছস নি, তোর কিতা হায়া শরম নাই নি? বাড়ি, বাড়ি যা।" আমার লগে আয়, আইজ গিয়া দেখো কে বাড়ি থাকি বার অয়, তোর সালামু আলাইকুম। ওয়ালাইকুম সালাম ভাই, ভালা আছো? আলহামদুলিল্লাহ ভাই, ভালা আছইন নি? মোটামুটি রে ভাই, আর ভালা কিলা থাকবা, কইছো? ওই ভালা থাকতায়ও কিলা। তুমার না কত সুন্দর সংসার রে বা, তুমার আব্বাও কত ভালা মানুষ, তুমিও কত ভালা মানুষ, কত সুন্দর চেহারা তুমার। তার বাদেও তুমার বউয়ে 2 দিন বাদে বাদে ফালাইয়া থইয়া যায় এখানে। তুইও তোর বাপর লাখান অইছস, তোর বাপর নাম রাখবে। কেনে বা? আমি আবার কিতা করলাম? এই ফাতলা গাজির ফুয়া, তুই আর কিতা করস? ও, বুঝছি রে বা ভাই, না, আমার আব্বায় তো সবসময় হাসাখান মাততা, বুঝছো নি? আমিও তো হাসাখান মাতরাম। ও হাসাখান কওয়ায় মনে হয় তুমার একটু সেত লাগি গেছে। সেত লাগতো কেনে? তোর সমস্যা কিতা? আরে বা ভাই, আমি তো হাসাও মাতিছি, তুমিও বিশ্বাস অয় না, তুমি চার দোকানো যাও, ও ভুসিমালর মামুন ভাইর দোকানো যাও, কামরানর দোকানো যাও, ও এক মাত যে সেলিমর বউ। আমি কই, তুমরার তো খাইয়া দাইয়া কুনু কাম নাই। তুমরা তো খালি অতাউ তুকাইবায়, কার বউ গেছে, কার কিতা অইছে, কার কুনানো লবণ কম অইছে। ও ভাই রে বা ভাই, আমরা যেখান তুকাইরাম, ইখান তো হাছা বা। আর হাছা কথা কইছইন ভাই, তুমার বউ 2 দিন বাদে বাদে যায়গি কেনে? আমার বউ কেনে যায়গি, তোরে কইতে অইবো নি? ফাতলা কুনানোর। ভাই রে বা, রেগে গেলেন তো হেরে গেলেন। অন রাগ গুসা করিও না, অন কও আমরারে, হেল্প লাগলে যদি তুমার তোরে কিতা কইতাম? তুই কিতা মুরব্বি অইগেছত নি? ও ভাই, মুরব্বি না অইলেও দরকার অয় তুমার বউ গিয়া আনমু নে বা। তুই আনার কে বে? আনলে আমি আনমু। আমার বউ বাপর বাড়ি বেড়ানিত গেছে, তোর সমস্যা কিতা? ভাই রে ভাই, ইখান তো খালি তুমার মুখে হুনরাম যে বাপর লাখান ফাতলা গাজি আমি ইতা করিস না। ফুয়া যেলা অইছো, বাপও অলা, ইতা ঠিক না। না, যা, আমরা তো হাসাখান মাতিস না। মাততাম, বুঝছো নি? আমার বউ কই গেল না গেল, ইগু আমার ব্যাপার, তোরে কইতাম অইবো নি? অইছে রে ভাই, সেতিও না, বুঝছি। কিতা সেততাম না? ডাইলে সমস্যা, আর আমরা মাংস তুকাইরাম। আচ্ছা, যাও। তোর সমস্যা কিতা? আমারে বুঝা, তোর কুনু সমস্যা? আমার ফ্যামিলি, আমার বউ, আমার সমস্যা, তোর কুনু সমস্যা নি? তোরে কেউ বিচার দিছে নি? না রে ভাই, এলাকার চাচা করো ভাই, এর বাদে এটা দায়িত্ব আছে না নি? এই যা, যা, খালি আসো তো, থামা তো। ও সেলিম ভাই, লাগলে কইও বা, যাইমু নে তুমার বাড়ি। কুনানো যাইতায়? তুমারটা আনো গিয়া। ও বেটা, শায়লা যে অবস্থা শুরু করছে রে বাবা, দেখলে নি? মান ইজ্জত টিকানি দায়। আর জানোস নি, ইতা কে অভ্যাস করছে, বুঝছো তুই? তোর মায়। তোর মার কারণে তাই সাল্লা পাইয়া পাইয়া আজকে ই অবস্থাত গেছে। বাবা, তুমি ঠিক কথা কইছো। তাইর কারণে অখন আমরা এলাকাত মুখ দেখাইতাম পাররাম না। কারণ তাই দেখরায় 2 দিন পরে পরে খালি হউর বাড়ির লগে লাগালাগি করে, হরি ভাই। তারা কত ভালা মানুষ বা। না, কত ভালা মানুষ, তালই কত ভালা। কত ভালা মানুষ। ওই যে তাইর জামাই, কত ভালা। তারা মানুষ হিসাবে ইতা খারাপ নায়, কিন্তু তাইর মুখ ভালা না, আর খালি লাগালাগি। এই এক মুখর কারণে বউত বেটিন্তে দেখবায় জামাইর ঘর করতে পারে না, বুঝছো নি রে বাবা? বাবা, বেটিন্তর মাত বাদ দেও রে বা। অখন তাইর মাত আমরা মাতি, তাই তো আমারও বইন, তুমারও ফুড়ি। অখন আগে তো তালই সাবে ফোন দিতা, অখন তো ফোন দেওয়া বন্ধ করিছইন। অখন কিতা করা যায়, এটা তো কুনতা করতে অইবো। ইগুরে কিলা নিয়া অনো দেওয়া যায়, অখান একটা চিন্তা ভাবনা করো। বাবারে, আর তারা কত ফোন দিত, আর কতবার আইতো আর নিত, বুঝছো নি? অখন তারা বিরক্ত অইগেছে। আগে যে ফোন দিত, অখন তারা ফোনও দেয় না, দামান্দেও ফোন দেয় না। ও আব্বা, তে তে তখন দেখরাম বাড়িত একটা বড় ধরনর ঘটনা ঘটিয়ারলে তো মনে হয় একটা সিদ্ধান্ত নিবা, এর আগে সিদ্ধান্ত নিবা আমিও তো অখান ডরাই রে বাবা, এই যে অবস্থা শুরু করছে। অখন তো আমার আমার লগে আয়, দেখি তোরা কে কিতা কইছে, কার অত বড় সাহস। আমার ফুড়িগু তারা কেউ দেখতেও পারে না, দুই চোখে দেখতে পারে না। ও, হুনে নি, বইসালর মাত হুনে নি, ও তোর মা আরো বইসালগু আরো দেখ। মাত্র আমরা দেখে দেখো। আয় আমার লগে আয়, আয়। কিতা? কিতা শুরু করছো তুমি তাই? আমার ফুড়িরে বেইজ্জত করিয়া, বাড়ি থাকি বার করি দিয়া, আর ফুয়ার বউর পক্ষে ধরি মাতিয়া, অখন বইয়া বাপ আর ফুয়া মিটিং কররায়, নায় নি? এই কিতা মাতো? আমরা বাপ ফুয়া বইয়া মাতো, মিটিং হবার কিতা? তে কিতা? হুনো, যেতা মাতে বুঝিয়া মাতে, চিন্তা করি মাতে, কিতা মাতে? চিন্তা করি মাতে? লোকে মিটিং। আমার ফুড়িরে কেনে বেইজ্জত করছো তোমরা বাপ আর ফুয়া আর বউয়ে মিলিয়া? ওগো, তাই লাগাইয়া বাজাইয়া কইলো, আর তুমি অখন দৌড়িয়া আইলায় নি, তাইর পক্ষ লইয়া। আর ইতা এলাকার মাঝে আমরা মুখ দেখাইতা পারলাম না, আমরার কিতা একটা মান সম্মান নাই? ঠান্ডা মাথায় মাতো। ও, হুনছো নি আম্মা, এখন তারা আমার লাগি এলাকাত মুখ দেখাইতে পাররা না। ওই, ওই, কিতা? হে তো তার বউর পক্ষে ধরি মাতে হারা জীবনু। কুনুদিন আর আমরার পক্ষে ধরি মাতলো না। তুমি আপন বাপ অইয়া ফুড়ির পক্ষে না ধরিয়া ফুয়ার বউর পক্ষে ধরি মাতরায় কিতার লাগিয়া? ও যে তুমি মাতরায়, আমি ফুড়ির পক্ষ লইয়া মাততাম কিলা? মাতার মুখ রাখছে নি? তাইর বিবেকটা দেখো। ও তাইর বড় ভাবি, বয়সে তো সম্পর্ক অস্বীকার করতে পারতো না, হ্যাঁ? বড় ভাইর বউ, তাই বিয়াদব লাখান আমার কাপড় লইয়া দাও। চিন্তা কররায় নি, হ্যাঁ? ভাত রান্ধিয়া দিবার কথা কইছে বেটিয়ে দের, যেতা করো তা দের। ওর কইতে কইতে তাই কাপড় ধইয়া দিত বলে। ছি, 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 ছি। খালি অখান নি বা, আরো অখতে অখতে খালি আমার বউরে খালি ডিস্টার্ব করে আর খালি কয় কিতা জানো নি? হ্যাঁ। অখান দেও, অখান দেও, অখান দেও, ও তা লইয়া। অখানও মাতলাম বেটা, তোর মা তো বুঝিন না। অখন তাইন কইরা কিতা? আমি বুলে বউর বুলে পক্ষ লইয়া বুলে মাইর কররাম। ও, তাই কিতা আমার বইন না নি গো? বইন, ভাইসাব, বইন তো আমি তুমার খালি নামে। এরে হুনো, আমি সবতা বুঝিয়ার। দুষ তো মাতানোর নায়, দুষ অইছে গিয়া অউ সুসনির ঘরর সুসনির। সুসনিয়ে হকলতা তুমরারে হিকাইয়া দেয়, তুমরা অউ সুসনির কথা মতো হুনো। কি জাদু যে তুমরারে করছে, আল্লাহ মাবুদ জানেন। তুমার তার লগে আমার মাতিয়া লাভ নাই। ওই, ওই। আমি অউ সুসনির লগে মাতমু। মাতানোর সমস্যা হুনো, কেউর পক্ষে মাতলে অউ গিয়া জাদু করিলিছে, নানি? ও তাই তুমার তার মাথা বুঝলে সম্ভব করে। তুমি চুপ করো, মুখ বন্ধ রাখো। ও সুসনি, কই গেলায় গো? মাইর লাগাউরি, মাইর লাগাইয়া দিয়া ঠান্ডা অইয়া বই থাকছো, যেদিন থাকি শায়লা আইছে বাড়িত, ওই দিন থাকি আম্মার মাথা নষ্ট। কিতা অইছে আপনার? আপনার সমস্যা কিতা? আপনি আমার মা বাপরে কেনে গালাগালি কররা? মাই গো মাই, সুসনি খুয়াইছে তে ধরিলিছে, নায় নি? তুমি গো যে নিমরা বিলাই, বুঝছো নি? ফর খাও, আটাত বাজো না। এখান লাগাইয়া দিয়া যাওগি, এর বাদে দেখা যায় তুমি কিচ্ছু চিনো না, নায় নি? আম্মা, আমি আপনার লগে মাতিয়া কুনু ধরনর মাত বাড়াইতাম চাইয়ার না, কারণ আপনে পয়লা থাকি আমার দুষ দেখইন, আমার কুনু সময় আপনে গুণ গাইছইন না আর গাইতাও না, আর আমি আপনার লগে মাততামও চাই না। বৌমা, জি আব্বা। তুমি চুপ থাকো, তুমার কুনু দুষ নাই, তুমারও দুষ নাই, শালারও দুষ নাই। এ কিতা কও আব্বা, তে দুষ কার? সব দুষ অইছে তোর মার। আমার? ওই। আমার কিতা লাগি দুষ অইতো? তুমি দেখি আমারে দুষিলাও। এ দুষতাম নানি? ছোটবেলা তনে তুমারে আমি বারবার সাবধান করলাম, ই ফুড়িরে তুমি লাই দিয়া মাথাত তুলিও না, বুঝছো নি? এখন দেখছো নি, দেখছো নি কিতা করের? বড় অতা করতে করতে এখন জামাই বাড়ি বিয়া দিছি, হনো টিকতে পারে না, গিয়া বেজাল করের। হনো আইয়া বেজাল শুরু করছে। এই, তাই কোন দিন ঠিক অইতো? আর কোন দিন ঠিক অইতো? এই তুমি নষ্ট করছো, তুমি নষ্ট করছো তুমার ফুড়ি। কিতা আমি বেজাল করলাম? তুমার তো নুরি কেন আইলা? করছো নি? ফোন দিল আর আইলে দৌড়িয়া। ফোন দিল, দৌড়িয়া আইলে। ওতালে হুনি থাকে নি। এই, ওতালে বিয়া দিছি নি আমি? আমি ফোন পাইয়া আইছি নি, কওছাইন। কিতা করছ বারবার তুই? ও, এখন আমি তুমার কাছে বেজালি অই গেছি, নায় নি? বেজালি। কিন্তু আফা, তুমি খালি বেজালি নায় তো, তুমি অইলায় গি বেজালির ননদ। আর এক মুহূর্ত ইখানো না, আমি ইখানো থাকতাম না, আমি এখন আমার জামাইর বাড়ি যাইমু। যা, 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 যা। চউখ দেখাইস না। এই হুন, অউ চউখ দেখাই যদি জামাই বাড়ি টিকতে পারো, তে মনে হয় তুই বেটির ঘরর বেটি। বুঝছো? তুই আমার বইন। হ্যাঁ। শান্তি অইছে নি? বইন লাগাইস না, বইন লাগাইস না। আমার ফুড়িরে বাড়ি থাকি বিদায় করি দিয়া আবার বইন লাগাইরে নি। এরে হুনো। আব্বায় তো ঠিক কথা কইরা গো, তুমি বাড়ি দিব চিল্লাইয়া লইলে। চুপ তো, বহুত বাচ্চো। ও যে চুপ করি গেছে, অখন যদি টিকে, তে অইলে মাই ঘরো টিকতো নায় না। তুমি চুপ থাকো। তুমি তাইলে শান্তি অইবায়। তুমিও শান্তি অইবায়।